요셀미티공은 너무 멋집니다, 폭포. 요셀미티 폭포. 눈이 녹아서 물이 흐르는 거라고 합니다. 예쁜 언니, 오세요. 요셀미티공은 드라이브 중입니다. 언니, 많이 하세요? 좋아요. 어떻게 좋아요? 신나요? 폭포 흐르는 내리석, 화가강. 눈이 녹아서 흐르는 물이래요. 요셀미티공은 화가강입니다. 요셀미티공은 드라이브 강이라고 합니다. 요셀미티. 이 강이 계곡을 만들었네요. 수천년동안 흘려내리고 있습니다. 목소리도 미성이잖아요, 미성. 저는 그런 목소리도 별로... 요셀미티공은 요셀미티 폭포 왔습니다. 주위에 펜백나무가 너무 폭포를 감싸고 있고요. 그 다음에 용암이 분출해서 화강석이 된 돌산입니다. 돌산. 너무 멋지고요, 웅장합니다. 언니, 오늘. 너무너무 멋져요. 고기도 너무 좋고. 언니, 기분 짱. 고맙습니다.